อุปถัมภ์กรรมวิธีท้องดอยเกมส์เบิร์กผลัดดอยชนจิตอาลมองสมานชีวิตรัวระเบิดมาสร้างตระหนักพีโซล่าแล้วเทนี่กันยังจิตใจเมตรในขนมแวนได้ยินนางบรรทออการประกวดประเจนตะลือไปกระจุนตะลือวิญญาณแผนจุ่มเรียงที่บรรทอติดบ้านบุญช่วยจุ่มไปกระช่วยปีการปฏิสมอคนในอบัตทัมและมีด้วยชีกรอยจีประเภทพลายเชิงมวยประเภทสมบูรณ์ด้วยวิตามินซีนังไฟเบอร์ด้านไอช่วยประปอนรมลีอาหารแผนพิษสระทลาระบบสไปนังไอไรซาบานในตมงินพิษสลิมมายางวิ่งเตี้ยจีดสะใสไฟเบอร์ระบบกรอยบานช่วยกำจัดจีดปูขนมกรอบแปะนังปูเวียนแทนเตี้ยพองตึกพลายเชิงช่ำช่ำรู้จีดกรอยปีซ่ารอไถดามใบสกปรกนังสำราญระบบลูกเนี่ยปัญหาสไปมวยจำนวนโดยจีสนามจีริจุ๋ยสนามจอมระบบขมังจมวิ่งแผนสไปสงวนนังบ้านบังนับพิษสระทลากู้บรรดาลมาปีกาโคยขันในสระตบสไปข้างขนมดำน้อจีดวิตามินได้เหมือนก้นประหยายดอกปีเซสสำหรับสบายคือวิตามินจึงจำสบายมุก NNO จ้าไอ้แล้วนี่ก็สมมติว่ารำโลเซนิกันยะจูบจมูกนางไปกับจนจีบันโตได้จึงบัดเลียให้ไปเล่นบอสไรดอยขึ้นจันทอนบ่าสมมติเจอดูสนะย้อนยำไรที่สโลฟอนจัดได้สองคำก็รอลีซองรู้เนื้อน้อยกบอนอันใดต้องจับจนปีกรดโลกลุ้นรอหาปาตัวจีกยมคอมทลายดีจังก็ขมีนอนนากี่จีเลียบปีปรายปรอน
เลียบโนกำปีหรือช้างเลียบไรเลียบนมเลียบโอจากังขยมลีกรอบอโนซาเลียมัดเลียนีบสันตานไปลันจอแนงกำนักขยมไอบ่ามีนนิสัยขยมเวลเวงการเวลมาจบแนงรู้มารู้สักสันในลาวิมินตักใดตะบองเป็ดบัดสมอคุณคุณคุณสวัสดีคุณคุณสวัสดีអូនជិះហើយលីហើយបៃលិនមែនទៅណាទៅកូរ៉េចាទៅណាទេនៅសុខខ្មែរទៅណាស្រឡាញ់ខ្មែរបាទចាហើយនេះភេទអីប៉ិតប្រកបអធិស្ឋានអូនប្របងប្រងហ៎អូចាបងចេះសួរត្រង់ទៅព្រោះមានអ្នកចិត្តនឹងគេសារភាពចូលសមាគមខ្ញុំបានបងបៃវេឌីអាចចូលសមាគមមួយគ្នាបានចាមានអីបងមិនចាំទទួលប្រុសអីគេថាខ្មោចមើលខ្មោចដឹងណាធំក្លិនបិសាចមមក៏កុំមកចាំកុហកបៃបៃឌីហ៎មិនដឹងភ្នែកខ្ញុំភ្នែកសាហាវជាងសិនអ៊ូខុងទៀតហ្នឹងមើលឃើញច្បាស់ណាស់ចាមើលធ្លុះបងដល់បែបនេះមែនណាខ្ញុំ slot ខ្ញុំអត់មិន slot មែនតើអីខ្ញុំមានថា slot slot ទេខ្ញុំចង់និយាយភេទតើអត់អីអញ្ចឹងណាណោះថ្ងៃមុខមើលមិនឃើញអញ្ចឹងណាអត់ដល់បែបនេះខំអស់ទាញឆាក់តិចណាបាទតាមបានវគ្គនេះបាននិយាយគេពីវគ្គស្ងាត់ជ្រាបអង្គុយគ្នាលើកបាយប្រាំដងនិយាយយ៉ាងបែបនេះបាទអង្គុយឡើងរុយរោមកបងគេថាអង្គុយយូរអញ្ចឹងបែបនេះតាមប៉ាត់អូនយល់ច្រឡំហើយកម្មវិធីនេះគេដាក់មីក្រូឲ្យកម្មអ្នកមួយគឺដើម្បីឲ្យនិយាយអូកន្លែងសោកអត់ឃើញទេបងបាទគាត់ទៅបានចេញដូចថាពួកមកហ្នឹងបានមានកន្លែងនិយាយទេបងអូយដល់ពេលអូនបេក្ខជនចាដល់ពេលនិយាយសម្លេងប្រុសសុទ្ធហ្មងដល់ពេលឈៀងឲ្យដូចស្រីហ្មងចាមកមីជីបាទហើយដល់ពេលអញ្ចឹងអរិយបខ្ញុំដល់ពេលអញ្ចឹងចង់ឲ្យបងអូនសារសម្លេងជាប្រុសច្រៀងបាត់ប្រុសបានបានអូនច្រៀងបាត់អីបាត់សមុទ្របានសិនស៊ីលោកបានតែបងបាត់ចិត្តនៅតែគិតប្រាថ្នាចាចិត្តនៅតែគិតប្រាថ្នាចាំបាច់ស្លេងទេបាទបាទចាបាទសុំសាមមកឃ្លៀមចង់ដឹងថាកັບប្រាសម្លេងប្រុសបាត់ណាដែរបាទបងរាប់ជូនណា1 2 3ចិត្តនៅតែគិតប្រាថ្នាគ្រប់ប្រងវសានាស្រីមិនថាយប់មិនថាថ្ងៃស្រនងអាល័យក្រុមគ្រីចាសម្លេងនេះដូចជាមិនមែនសិនស៊ីសមុទ្រទេដូចជាចង់ទៅយនុបបញ្ញរតវិញណាបាទបាទឥឡូវខ្ញុំសុំសំណងតែទុយនេះស្អីប៉ានរត់តិចឡើយបងសុំសំណងពោឲ្យគាត់និយាយពាក្យមកឃ្លៀកនិយាយជាប្រុសមួយជាស្រីមួយបាទខ្ញុំជាខ្មោចសាក់និយាយមួយមើលខ្ញុំជាប្រុសមុនតោះខ្ញុំជុកឃ្លៀកអីផ្សេងទៅអត់ទេចង់បានសម្លេងរបៀបឧបមាថាបើសិនជាខាងម្ចាស់ផលិតកម្មគេពេញចិត្តហៅគាត់ទៅបញ្ចូលសម្លេងអីចឹងទៅបាទបញ្ចូលសម្លេងខ្មោចអញ្ចឹងណាឥឡូវសាកមើលខ្មោចប្រុសសិល្បៈយ៉ាងមានខ្លាចខ្ញុំជាខ្មោចចាខ្ញុំជាខ្មោចអូឥឡូវស្រីម្ដងខ្ញុំជាខ្មោចពេលបញ្ចូលជាសម្លេងប្រុសអត់ខ្លាចទេដល់ពេលបញ្ចូលជាសម្លេងខ្មោចស្រីគួរចង់ចាប់វាយសម្លេងស្រីមែនអូខេចាអូមីគីបាទសូមសរសើរបងអូនត្រង់ពេលបកស្រាយទាំងពីរបាត់មិញឮសូរទៅគឺរលកសម្លេងរបស់បងអូននៅពេលដែលធ្វើចង់បតុយមានអឺនមានអីអូនប្រកែកតុយហ្នឹងបាទប្រកែអឺនបាទអរគុណបងបាទចាបាទកាប់ទៅខ្ញុំពិចារណាទៅលើសម្លេងបងអូនមិញខ្ញុំស្ដាប់ដោយបិទភ្នែកដើម្បីប្រើអារម្មណ៍បាទខ្ញុំចឹងបាទខ្ញុំចឹងខ្ញុំអត់មានទេបិទភ្នែកស្ដាប់បងហាអារម្មណ៍តែតាមសម្លេងហ្នឹងចាបាទប្រលកសម្លេងបានល្អណាស់ធ្វើស្អីក៏បិទភ្នែកទៅណាបងបាទអឺនខ្ចោះដង្ហើមដង្ហើមវែងចាបាទមានស្ទាយអីណាល្អចាគួរស្ដាប់ណាបើសិនជាបានជ្រៀកបត់ប្រុសល្អទីក៏នេះដែរបត់ប្រុសមានលក្ខណៈទៅដូចនប់បាយរិតមែនដូចបាទដូចនាងសេរីរតក៏និយាយអញ្ចឹងអរគុណហើយសង្ឃឹមថាបងអូននឹងបានឆ្លងកាត់ជោគជ័យក្នុងវគ្គនេះ
ขนมแบบสัปดาห์นี้ชิพูดกันสัปดาห์กระติดนะปอนักบ้านอคุณบ้านบ้านละครจ้าอคุณนะจินปอไอ้สนางเหรอจ้าบายบายมาเพียบายบายสิแล้วยิ่งโจมกันไปกับโจเชียร์บรรดาบาคือเสียทาสกรรมไปหมดดอกบาคือมีชุมท้าเชิญเจนนี่บาสมเชิญเจสนาจึงไงอ่ะใบบัตรโอ้ยมันเมียงเตี้ยคนนั้นเนี่ยนั่งมุกสติดโยนะจมเฮียงรถอ่ะลิงไหมให้ไปไทยกายกระจ่าแมนเทนนะกระจ่าแมนเทนกระจ่าแมนเทนอ่ะเต๋อบอกบองจังดังเราตายอ่ะดังไอ้แมนเทนหรือแมนเทนเอ้ยเอาแต่กระจ่าแมนเทนนะกะโลคลายคลายไม่ไม่นั่งไม่กระดังเพื่อเตยจีลุยจ้าจับรองเท้ากระดังไอ้บองจังอ่ะก่อนมาเล่นซ้ายมันติ๊กอ่ะบ่าเล่นซ้ายกระดังเลยกระดังได้เลยกระดังให้เสร็จปลิกมาใจมั้ยเตยลุยไอ้สมาคือเล่นเสียมีอะไรชื่อตะคังจัดโลดตะจวนก่อนก่อนจะโชว์เลิกไอ้ปรถอ่ะแนะนำมุกสิทธิ์โยประมาณรถอ่ะบ่าจ้าคิดลบลุบไปเลยสปินโชว์สบายไปครั้งจ้าไอ้มีปัจจัยกระเตะไอ้เต้ได้หอกเตออัดอัดนี้บันจังเต้ตับบุยไอ้บันสันจิจังหอกไอ้เต้ไปจะดักจึงไอ้มันอัดดักเต้ปันเชียมเลยละหาจึงจังเหรอเกะกาได้เจ๊นั่นคือยังเถื่อนบังรังสมัติพิบบ่อยเยอะก็ยังไม่จมเนื้อจือเจาะเลยครูนายทายเยอะเฟือบานยังกลมหย่อนแต่ย้อมหย่อนแต่จะหรือก็ปอนมีนมุนกลมไอ้บุยขนมครูนกวาดเมื่อสักอันติดเมื่อสมเมื่อสักติดจ้าเมื่อแต่ได้จังจ้ามีตาเป็นมีแม่ตาสักเป็นครูเลยเลยมาก่อนยมเลียบเพลงยมสมานก่อนอัดมีครูก่อนเลียบเพลงให้ก่อนพลมเพลิงจ้าเล็บเพลิงกาพีมดเนี่ยจ้าบาดมดสับแบบมดนะหลึกมดนะให้โอ้นายจะฮัตสไบกุ้งมาวินาเดียบ้านยมแม่สไบกุ้งเอาบองสไบกำให้ไปได้ใครสไบกำนั่นไม่ก่อนเลยแต่มินิไซนึงเจอจัดการงี้นึงบ้านยมสไลน์สลับปะตังปีขมิ้งมาไว้แต่ศิลปะมากระโน้มันสลายศิลปะไปหมดศิลปะนั่งรุนทดศิลปะรุนทดจ้าเราจึงจองดูทับกายจันยังไงในกับมมยังไงให้ออนไอจองเตะเตียวก็จะลงเลือกจ่ายังไงกี่ปีกายจันรุดบัดเต้นิยมกระทาภายเจออดได้หัวทางอดมินลุยตื่นเชียบาจึงอันนั้นปุ๊บสวามีจังงะอะไรอมินมุดอมินไอเจ้าไหนเคยยินเลยกระบะหอกจวนในนั้นเจ๊เมาพินาเด้อเมียนบองทอยยมวยกอดเลงสิกองตราสายธนามอเกเจียและคณะปาฮีจังเต้ยมก็สมกว่าเรียนใบทั้งไงยมไหมกอดนะกอดกอดชัวชัยลูกครูชัวชัยจ้าเนิ่นๆหนาได้นั่งคางกรองซ่วงแขกตะบงขมุมตะบงขมุมซ่วงจ้าอันนี้ละไม่ฮันนี่เคยยังบันบ้าเป็นนาแต่ปะให้แต่มันติ๊กเก้คือโมไดยิ่งคือสมาธิให้พลังชาวมวยโอ้เตียวถ้าจวนใบจังให้ล้างจะจวนมาลองติดหมดเด้จวนล้างมาลองติดจวนมามาลองติดโอ้มาลองติดแล้วจ้าได้ยานะมาหน้าอ้นมาใครเตียนใบจงไม่ได้มาเตียนอันนี้ใครบุกเตียนใบเขาจักโจบุกในขยมไปเติมไปเติมจ้าเลยบอสจะมอดจะเนี่ยใหญ่อะจำคะแนนซ้อจำละใครจำเลยไอ้เนี่ยเตียนมอดอะไรซ้อจะมอดเต้นคือเป็นใหญ่เข้าจ
จ้าบ้าแล้วมองพี่อาชีบันมาเจอบ้องมันเชื่อบันเชื่อมาเตะกาปีมนทลอมอมดองไอ้สู้ว่าปุ่นยืนต่างนี้มันสู้ท่ามีนสังสารเด้อหรือก็มีนแผลเย็นเด้อจานหลึกมดโดยชายท่านเด้อไอ้มีนแผลเย็นแต่มีนสังสารแต่มีนแผลเย็นบุญไม่นัดหลึกมดนะบ้องบ้องมันนี่สู้ว่าเมียนมัดเนรีเด้อการหลึกมดมาอ๋อก็ท่าเมียนไอ้แต่มีนแบบปนบุญจังโอ้จ้ะยิ่งเล่นได้ยิ่งเล่นยิ่งได้ทั้งคนปีเจียดมนอ๋อปีเจียดมนเนี่ยอ๋อจ้ะเจียดได้เราบ้านได้บงเกคลายไปย่าอ๋อแต่ไอ้บ้านคลายบนลิงจะระบายกูทนายจังเอาสัวเต้เลยปนไปหลังจองสาวเราโคตรหล่อไงนั่งจ้ะบ้าอ๋อบ้านเต้โก้โก้ทั้งไอ้กาแบบปนสลับแต่หยุบลามซ้ำแต่เน็กเลงเสียนั่งเป็นนั่งแต่เป็นนั่งแต่เกเลงปนชาวเราสมัยแต่เจียดที่นั่นลดจนเลยกระจอกติดกระจอกบักยมอยมเวียนทนายจังได้ละกูไอ้บุตรจะกลายตาเปรียบลำลานเป็นทานบานเพื่อมโฮมเจ้ายอมไปกับเจ้าชากระดาวปนยำโอ้ไม่เลยกระจ่างขอนในคลายแต่ผัวเพลิงเนี่ยนะจ้ามันใจผัวเพลิงเนี่ยนะบังมดเพลิงเนี่ยนะยอมมาได้ผัวปนอาซาแต่คลับดาเลยไปตกไตมกผัดผัดมกผัดมกไตลงใช่เหรอเลยก็กวนมินกวนวิบัติเมื่อเต้เพียบเพย์คลายเป็นไตแบบเส้นจิกุลสมบัติเหมือนอย่าบ้องใจผัวเพลิงไอ้จังเต้สั่งแต่มันอ่อนแก่อ่อนไม่เต้ติงตะกูลมาอ๋อเพลงมาหามดชาเตอร์เจ้าจะรับชุดเครื่องแบบปนเหรอปนจีนยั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 นโอ้ยก็เต้บานประเด็นเสียดิจังแขบเก๋บ้องก็ไม่จังอัดเอาแน่บ้องอัดเต้บานประจันแขบเต้เรียสัยในตะกร้องเก๋จ้าเกินจ้าบอมินจะบอลเลยสมัยกวาดดิเต้มวยชี้ชมชี้มันก่อนเราย่อมจ้องเพียร์ท่าบอลยังจวนกับจ่อจวนไอ้จวนนั่นนะแต่แฮมตัวซีกับจ่อซีไอ้พวกย่อมมินแบบวอดปีมดย่อมบางฮางลุ่ยเสียธนามจ้ามินพิวเหมือนเนี้ยเอาแต่เมาส์ซีไก่เซ็ตย่อมเราอ่ะไก่เซ็ตย่อมหดคอมหดตกแล้วด่าไก่เซ็ตไอ้พักยังกิจเสียโจไก่นั่นให้พักอ้อเสียเล่นซีตะไก่ลงที่ยี่ได้ไม่แม่นบ้องย่อมยี่แม่นนะจ้าเล่นอ่ะไปนั่งตะบัดใส่แล้วเมาส์ที่ញោមបកែអស់កៅសេចពេជ្រលើកខោខ្ញុំទិញកៅជួសរៀងកៅសេចដាក់ឲ្យទៀតមានអីក៏ផឹកស្រាអស់តពីមកគ្រូបព្រួបព្រួបក៏នៅអស់បឹបម៉ែពេញមាត់សាឈាមតែឡើយមិនកញ្ចក់ណាជួនឹងវាមុតពេញហ្នឹងទៅទៅជាហូបកញ្ចក់អត់អត់អីទេបាទតែទៅហូបឈាមតជួវាមិនបែកនឹងកញ្ចក់ណាអូតខំទៅមុតចាញ់ពេញហ្នឹងទៅចាអញ្ចឹងទៅកុំឲ្យវាអស់កៅសេចច្រើនតែឃើញបងអូនលោតមិញខ្ញុំព្រឺសបល់ដែរจ้าสมตสาวนะក្បាច់គុណដែលបានលោតមិញតាមពិតมันខ្លាចទេគេមុតនោះណោះខ្លាចខ្ទាតចូលភ្នែកខ្លួនឯងទេតាមទៅបាទហើយរត់ធុបដែរបាទយកបាល់ល្អប៉ិនកណិតអាក្រក់យកបាល់ល្អប៉ិនកណិតអាក្រក់បើសិនជាបងមានអីជីគាត់ចង់ខ្លាចជាកូនសិស្សរបស់បងអូនរៀនហាត់ជាងចឹងគាត់ចាប់អាជីពបន្ថែមពីការរៀបឬក៏ពិធីកររបស់គាត់ណាគាត់ឲ្យរៀនចេះទេមើលតាមមាតគាត់បាទរៀនចេះប៉ិនលោតសាហាវជាងខ្ញុំទៀតអូមត់ម៉ងកញ្ចក់ខ្ទេចបាទខ្ញុំលោតទៅផាច់លសតាស៊ីមែនគ្នាថាបងជាទេណោះខ្ទេចទៅដល់ទៅបាទលសស៊ីថតបាត់ទេបើបងវិញសុំរៀនរៀនព្រោះភ្លើងមែនតាចង់រៀនព្រោះភ្លើងផ្សេងសោះណាសុំរៀនព្រោះភ្លើងមែនតាខ្ញុំមកខ្លាចទេខូចប្រមោមកទៅណាបរៀនបងទុកព្រោះប្តីបងបាទអត់ឲ្យប្តីដឹងមុនទេដឹងហើយតែគេថាធានធ្វើតមកឆ្វាច់ចាព្រោះឆ្វាចេញចេញចឹងបងចាអរគុណអូនចាជិះបើឲ្យសំណាងល្អណាចាអរគុណបាទយើងសរបេក្ខជន២រូបបាទជួយនៅវគ្គក្រោយអនុញ្ញាតសម្រាប់មួយផ្លែសិនGoodo la magia empieza cuando bomba está ya todo el mundo en este Goodo la magia empieza cuando bomba está ya todo el mundo en este